그 모이통에 물통 3개씩 해갖고 지금 8마리 좀 큰 새장에 넣어줬거든요. 지금 나온 거죠. 지금 모이를 열심히들 먹고 있어요. 보시면 모이를 아주 열심히 먹고 있습니다. 보세요. 열심히들 먹고 있죠? 아이고, 그럼 어디 없어질까? 열심히들 쪼아먹고들 있습니다. 물고 도망갔어요. 저희 물고 도망갔죠? 아이고. 계란노린자 하고 지금 사료도 조금 줘도 되는데 사료까지 해서 줘볼까요? 한번. 많이 컸어요. 지금. 이 중에 이제 다리가 좀 약한 녀석이 한 녀석. 이 녀석이 좀 다리가 약해요. 걷긴 걷죠? 걷는데 다리가 좀 약하답니다. 다리가 약간 굽은 채로 태어나서 한쪽 발로 날개짓을 하면서 걷고 있어요. 지금 이 녀석들을 엄청 잘 먹죠. 이쪽 오고 있습니다. 약간 다리가 안 좋아요. 근데 이제 키우시겠다는 분이 계셔서 제가 좀 키우다가 보낼까 지금 생각 중인데, 아무튼 죽지 않고 잘 살아 있습니다. 한 녀석은 아직 안 나왔네요. 안 나왔어요. 한 녀석은 그 안에 있네요. 아이고, 또 뛰어났어요. 마그러글 9마리에요. 9마리. 신기하죠. 2주 넘은 녀석도 있고, 지금 열흘이 돼갈까요? 그런 녀석들도 있고 엄청 잘 먹습니다. 얘가 지금 백봉오골개고요. 그 다음에 세레마. 요 녀석이 지금 세레마요. 암컷인지 수컷인지 아직은 잘 모르지만 세레마고, 요 녀석이 와이언다. 블루 레이스트 와이언다. 그 다음에 요 녀석들이 세상에서 가장 큰 닭. 그쵸? 엄청 잘 먹고 있습니다. 이 녀석이 약간 아픈 녀석이라, 이 녀석 이제 버프 브라마인데 약간 다리가 불편해요. 그래서 얘네들하고 이제 약간 어울리지 못해요. 지금 왜냐하면 얘네들은 완전 날고 있고요. 얘는 이제 따로 혼자 살짝 두어야 되는 상황이라. 강아지 같아요. 강아지 같이 생겼죠. 전부. 흩어놓고 열심히 먹고 있습니다. 이 녀석들 혈이 좋은 백봉오골개를 버프브라마 사장님이 택배로 보내주셨어요. 버프브라마만 한 10년 정도 키우셨다 하시더라고요. 이 녀석 이제 버프브라마죠. 세상에서 가장 큰 닭. 한 5kg 정도 나간다 하더라고요. 5kg 정도. 근데 지금 10일 정도 됐을까요? 어마어마하게 건강하답니다. 얘는 청개처럼 알을 잘 낳는 와이언다. 색상도 파란색이죠. 약간. 아니, 블루가 아니라 베이지였던 것 같아요. 약간 베이지였던 것 같은데. 세레마는 작지만 아주 잘 어울려서 한 2주가 넘었거든요. 세레마랑 백봉은 2주가 넘었습니다. 날개 보세요. 이 녀석은 저한테 와요. 왜냐하면 잘 어울리지를 못해요. 다리 한쪽이 약간 이렇게 펴는 게 잘 안 되더라고요. 그래갖고 이렇게 붙이고 있어요. 항상 거의 붙이고 있어서 잘 어울리질 않습니다. 생각보다. 근데 엄청 얌전해요. 어마어마하게 얌전하답니다. 이 녀석들은 엄청 활발하죠. 거의 다 먹어가네요. 날고 뛰고. 여기 제 3장이거든요. 여기 이제 8마리 다 들어갈 예정이고, 이 녀석 이제 뛰어서 와요. 뛰어서 날개짓까지 해서 한쪽 발로, 무릎으로 살짝 한쪽은 하면서 이제 뛰어서 오는 거고, 이 녀석들 뛰는 거 보세요. 아이고, 잘들 놀죠. 얘네들은 뭐든지 바닥에 있는 걸 다 주워 먹기 때문에 아무거나 주시면 병아리는 죽습니다. 그리고 잡으실 때도 아주 조심해서 해야 돼요. 활발하지만 엄청 약하거든요.
한 달은 돼야 좀 건강해지고, 어렸을 때 너무 약하기 때문에 조심해서 온도라든가 모이를 조심해서 주시는 게 좋으실 듯 하네요. 저는 병아리 사료하고 백봉오골개 같은 경우는 계란 노린자를 주로 많이 줬거든요. 근데 전부 건강하게들 잘 자랐어요. 뭐 크게 문제 없이. 근데 요번에 버프 브라마, 세상에서 가장 큰 닭도 한번 부화해 보고요. 와이언닷, 얘도 한번 성격이 무지 온순하고, 그리고 부화를 잘 한대요. 부화를 잘 시킨다고 하더라고요. 한번 키워보고 있습니다. 요 녀석은 지금 어디 있을까요? 여기 있어요. 아직도 여기 있습니다. 못 어울려요. 그래서 제가 얘만 지금 따로 두고 있거든요. 밭에 갖다 둘 수도 있고, 제가 조금 더 클 때까지 보다가 생각 중입니다. 아무튼 병아리를 제가 이제 분양을 하고 있기 때문에 얘네들이 이제 몇 마리 분양 가면 그 다음에 이제 또 이제 태어날 녀석들이 있어요. 그래서 아마 사진은 동영상 이제 계속 찍게 될 예정일 듯 합니다. 귀엽죠? 백봉 사자, 여기 이제 알을 보내주신 사장이 그런데, 백봉 수컷은 한 2, 3년마다 한 번씩은 교체를 해줘야지 혈이 섞이지 않고 병아리들이 잘 태어난다고 하시더라고요. 그래서 수컷은 이제 서로 이제 관상닭을 키우시는 분들끼리 교환도 하고 한다고 하는 듯 합니다. 알도 물론 교환을 하겠죠. 아이고, 잘들 날라요. 문만 딱 열면 나와서 놀아요. 문만 딱 열면. 거의 다 먹은 듯 하네요. 이제 병아리를 슬 때가 된 듯 합니다. 재미있으셨을까요? 제가 뭐 동영상을 한번 찍어 올리는 거라 이게 잘 찍는 것 같진 않지만, 그래도 귀엽죠. 병아리라 확실히 귀엽습니다. 얘는 어디 있을까요? 요게 지금 숨어 있어요. 여기 숨어 있어요. 그러니까 약간 장애가 있으면 어울리지는 못한 듯 해요. 잘. 그러니까 버프 브라마는 이제 발에 털도 있어요. 종모라고 하거든요. 발에 털도 있고. 네, 백봉오골개들은 이제 모양은 약간씩 틀린데 수컷이 한 마리 있지 않나 싶어요. 요 녀석이 수컷인 듯 하기도 하고요. 세레마는 암컷이 제가 한 마리 있기 때문에 수컷이었으면 좋겠습니다. 세라가 한 마리 있죠. 알을 품고 있어요. 세레마는. 그래서 이 녀석이 수컷이었으면 좋겠습니다. 와이언닷은 사이즈가 크기 때문에 제가 어렸을 때만 보고 이제 분양을 할 예정일 듯 하고요. 성격은 아주 좋아요. 와이언닷도 요 검정색이죠. 그 성격이 아주 좋습니다. 색상별로 이제 블루 네이스트 와이언닷이거든요. 얘가 근데 색상별로 약간씩 이름이 틀린 듯 하더라고요. 종류가 여러 가지라. 관상닭이 모양도 좀 더 예쁘고, 그다음 사이즈도 선별할 수 있고 해서 조금 더 집에서 키우시기 더 재미있을 듯 해요. 아무 닭이나 귀엽죠, 귀엽기는. 근데 너무 크는 닭은 집에서 키우기 어렵겠죠. 뭐 세라마라든가 백봉오골개 정도, 그 정도가 제일 좋을 듯 합니다. 네, 감사합니다. 또 찍어서 보여드리도록 하겠습니다. 한 마리씩 잡아서 이제 넣을 시간이네요. 넣을 시간이요. 딱 넣으면 또 이제 다시 또 이제 뛰어나와요. 얘네들이. 아이고, 꽁지도 끝이 엄청 귀엽죠.